वेलकम टू माय चैनल इकड़ा क्वेश्चन नंबर फोर जो है इंतक मुंदु ऑलरेडी थर्ड प्रॉब्लम वरकु चेप्पानु ओके एंड इकड़ वरकु वच्चारंटे ना नेनु चेप्पे सम्स प्रॉब्लम्स एंतो कोंत अर्थम अवुतुन्नायनि नेनु अनुकुंटुन्नानु ई प्रॉब्लम गानी मीकु अर्थम अयिते कंपल्सरी ना चैनल नि सब्सक्राइब चेसुकोंडि सब्सक्राइब चेसुकुंटे एमी रादंडि जस्ट नेनु अप्लोड चेसे वीडियोस अन्नी मीकु मुंदुगा नोटिफिकेशन रूपंलो वस्तायि అండ్ మీరు నాకు కూడా ఎంతో కొంత హెల్ప్ చేసినట్టుగా ఉంటుంది ఓకే అండ్ ఈ ప్రాబ్లమ్స్ కానీ మీకు అర్థమైతే కంపల్సరీ లైక్ చేయండి ఓకే ఇక్కడ ఫోర్త్ క్వశ్చన్ చూడండి ఇన్ ట్రయాంగిల్ PQR ఈజ్ ఐసోసెల్స్ ఓకే దిస్ ట్రయాంగిల్ ఈజ్ ఐసోసెల్స్ ట్రయాంగిల్ విత్ PQ ఈక్వల్స్ టు PR ఓకే PQ ఈక్వల్స్ టు PR ఈ బోత్ సైడ్స్ ఆర్ ఈక్వల్ సో PQ ఈజ్ ఈక్వల్స్ టు 7.5 సెంటీమీటర్స్ ओके एंड QR इक्वल्स टू 9 सेंटीमीटर्स द हाइट PS ओके फ्रम पी टू QR अंटे पी टू QR इज पर्पेंडिकुलर टू इकड़ा PS इज पर्पेंडिकुलर टू QR कदा ओके इज 6 सेंटीमीटर्स फाइंड द एरिया ऑफ द ट्रायंगल PQR एंड व्हाट विल बी द हाइट ऑफ फ्रम R टू PQ दट इज RT అన్నాడు ओके सेम इंतक मुंदु प्रॉब्लम्स लागाने एरिया नी फाइंड आउट चेयाली फाइंड आउट चेसिन तर्वात आरटी नी मनं फाइंड आउट चेयाली ऑलरेडी मीकु अर्थम अयिपोयि उंटदि सम एला चेयालनेदि फस्ट ए इक्कड एम इच्चारु मनकि गिवन इन्फर्मेशन ओके एम इच्चाडु गिवन दट PQ इज ईक्वल्स टू PR ईक्वल्स टू 7.5 सेंटीमीटर्स ट्रयांगल PQR इज isosceles triangle okay and QR is 9 cm the height of the PS is ante ikkada QR is perpendicular to sorry PS is perpendicular to QR kada okay so height PS equals to 6 cm QR idemo base ओके QR అనేది బేస్ ఇస్ ఈక్వల్స్ టు 9 సెంటీమీటర్స్ ఇప్పుడు హైట్ అండ్ బేస్ ఉంటే మనం ఏరియా ఆఫ్ ట్రయాంగిల్ ఫైండ్ అవుట్ చేయొచ్చు కదా సో ఏరియా ఆఫ్ ట్రయాంగిల్ ఈక్వల్స్ టు హాఫ్ ఇంటూ హైట్ ఇంటూ బేస్ ఓకే సో హాఫ్ ఇంటూ హైట్ ఎంత మనకి హైట్ ఇస్ 6 సెంటీమీటర్స్ ఇంటూ బేస్ ఇస్ 9 सेंटीमीटर्स इक्वल्स टू 2 1 2 2 3 6 ओके 3 9 27 सेंटीमीटर स्क्वेयर सो एरिया ऑफ ट्रायंगल PQR इक्वल्स टू 27 सेंटीमीटर स्क्वेयर ओके नेक्स्ट इंकेमन्नाडु मनकु आलरेडी मनं एरिया फाइंड आउट इंका एम फाइंड आउट चेयमन्नाडंटे इकड़ा आरटी नी मनं फाइंड आउट चेयाली आरटी नी फाइंड आउट चेयालंटे ई ट्रायंगल नी मनं एला तीसुकुंटाम ई डायरेक्शन लो अंटे इकड़ा PQ बेस अवुतुंदी ओके PQ बेस अवुतुंदी सो एरिया ऑफ ट्रायंगल ईक्वल्स टू हाफ इंटू बेस इंटू हाइट कदा इकड़ा मनं बेस इंटू हाइट दग्गर एमेम तीसुकुन्नामंटे हाफ इंटू हाफ इंटू बेस वच्चेसी QR हाइट वच्चेसी इदी बेस हाइट वच्चेसी PS तीसुकुन्नाम हाइट इकड़ा हाफ इंटू बेस इज PQ हाइट इज TR तीसुकुन्नाम मनकि TR लेदु मनं TR फाइंड आउट चेयाली एरिया ऑफ ट्रायंगल एंता 27 सेंटीमीटर स्क्वेयर हाफ इंटू PQ इज ईक्वल्स टू एंता 7.5 सेंटीमीटर्स इंटू TR नी मनं फाइंड आउट चेयाली ओके इप्पुडु ई 2 नी इटु वैपुकि तीसुकोद्दाम अप्पुडु एमवुतुंदी इक्कड डिविजन लो उंदी काबट्टि इटु वैपुकि वस्ते मल्टिप्लिकेशन लो मारिपोतुंदी 27 इंटू 2 इज ईक्वल्स टू 7.5 इंटू TR 27 2 54 ईक्वल्स टू 7.5 इंटू TR మనకి TR వాల్యూ కావాలి సో 54 ని ఇక్కనే పెట్టేసి 7.5 ని ఇట్ సైడ్ తీసుకొస్తున్నా సో 54/7.5 అవుతుంది ఓకే అయితే
ఇక్కడ చూడండి టిఆర్ ఈక్వల్స్ టు ఇది చేయడం రావాలి మనకి మనకి ఆల్్రెడీ డెసిమల్స్ తెలుసు ఓకే డెసిమల్స్ లో ఏంటంటే పైన పాయింట్ ఉంటే మనం ఈ పాయింట్ ని కట్ చేసుకొని కింద 1 అనుకుంటాం సపోజ్ ఇక్కడ ఏం 1 అనుకొని దీని తర్వాత ఎన్ని డిజిట్స్ ఉన్నాయో అన్ని డిజిట్స్ కింద జీరోస్ పెట్టుకుంటాం కదా ఇక్కడ కూడా అలాగే కింద పాయింట్ ఉంది కదా ఈ పాయింట్ ని కట్ చేద్దాం ఇక్కడ మనం ఆల్్రెడీ మనకి ఇక్కడ నంబర్స్ లో ఉంది కాబట్టి మనం 1 అని రాయాల్సిన అవసరం లేదు ఇక్కడ పాయింట్ పక్కకి 5 అనే నంబర్ ఉంది ఓన్లీ 1 డిజిట్ ఉంది కాబట్టి పైన మనం జీరో పెట్టుకుందాం ఓకే क्लियर कदा अच्छे ना इंकोक डेमचे इकड़े डायरेक्ट इट रास्त कदा इक चूँ इपू 54/7.5 उदा इजीक्वल टू एम दी इकड सैड तस्को 7.5 54/7.5 इला वस्तु डायरेक्ट दी इटव इधव रास्त तेड़ कदा सो नी मन की कन्वीनियंट उसम दी राशा इधना डेमो चाल सारे डे अंक नीडोस एक्सप्लेन ओके अच्छे इक चूँ मन की 540/75 ओके 75 तो मन 540/75 तो डिविजन चेयर इकड चूँ इपड़ 575 रिमेनिंग 15 उंटది सो 15 పోదు కాబట్టి మనం జీరో పెట్టుకుందాం జీరో కోసం अगेन మనం పాయింట్ పెట్టుకుందాం सो ఇక్కడ 150 అయితది అప్పుడు మనకి 150 అయితే 75 2 150 ओके सो टीआर इज इक्वल टू 7.2 सेंटीमीटर्स ओके क्लियर गा अर्थम अयिंदनि अनुकुंटुन्नानु ओके नेक्स्ट क्वेश्चन नंबर 5 इक्कड चूडंडि एबीसीडी रेक्टांगल विथ एबी इज 8 सेंटीमीटर्स बीसी इज 16 सेंटीमीटर्स एंड एई equals to 4 centimeters. Find the area of the triangle BCE. Find out jayman jappindu. Aithe BCE is the area of triangle BEC. BEC equal to the sum of the area of triangle BAE and triangle CDE Y. Annadu. Okay. ఇక్కడ చూడండి క్వశ్చన్ ఏమన్నాడు అంటే ట్రయాంగిల్ ఇది సారీ రెక్టాంగిల్ ఏబిసిడి లో ఏబి బిసి ఏఈ ఇచ్చాడు ఫైండ్ ద ఏరియా ఆఫ్ ట్రయాంగిల్ బిఈసి ఫైండ్ అవుట్ చేయమన్నాడు ఫైండ్ అవుట్ చేసిన తర్వాత ఈ ట్రయాంగిల్ యొక్క ఏరియా అనేది ఈ ఈ టూ ఏరియాస్ ఉన్నాయి కదా ట్రయాంగిల్ బిఏఈ అండ్ ట్రయాంగిల్ సిడిఈ ఈ టూ ఏరియాస్ కి ఈ ఏరియా ఈక్వల్ గా ఉంటుంది ఎందుకు అని అడిగాడు ఓకే మనం అది చూపించాలి ఫస్ట్ ఓకే ఫస్ట్ ఏం చేద్దాం అంటే ఇదంత క్వశ్చన్ నంబర్ 5 ఏరియా ఆఫ్ ట్రయాంగిల్ బిఈసిని ఫైండ్ అవుట్ చేద్దాం ఓకే ఈక్వల్స్ టు హాఫ్ ఇంటూ మరి ఇక్కడ రాసుకోండి గివెన్ దట్ రెక్టాంగిల్ ఏబిసిడి విత్ ఏబి ఈక్వల్స్ టు 8 సెంటీమీటర్స్ BC is equals to 16 centimeters, AE equals to 4 centimeters and raskondi pakkana rasin tarvata area of triangle equals to BCE equals to half into base into height. Okay, ikkada manaki AB equals to 8 centimeters, BC is equals to 16 centimeters, AE is equals to 4 centimeters annadu. Manaku ikkada half into बेस एंटी बीसी 16 सेंटीमीटर्स ओके हाइट एंटी एबी एंतंदी 8 सेंटीमीटर्स ई हाइट सेम कदा चेंज एम अवदु गा सो हाफ इंटू बीसी इंटू हाइट वच्चेसी एबी इला तीसुकोंडि इदि पैन रायंडि इदि किंद रायंडि हाफ इंटू 16 इंटू 8 2 8 16 8 8 64 सेंटीमीटर स्क्वेर
So area of triangle BEC equals to 64 cm². అయితే ఇప్పుడు మళ్ళీ ఏం చేద్దాం అంటే మనం ఏరియా ఆఫ్ ట్రయాంగిల్ ఏ బి ఇ ఫైండ్ అవుట్ చేద్దాం. ఓకే, హాఫ్ ఇంటూ హైట్ ఏమవుతుంది మనకి, బేస్ ఇంటూ హైట్ కదా, హాఫ్ ఇంటూ బేస్ వచ్చేసి 4 సెంటీమీటర్స్, హైట్ వచ్చేసి 8 సెంటీమీటర్స్ అవుతుంది. ఓకే, ఇప్పుడు చూడండి, 2 1 2 2 4 8, 4 4 16, ఇక్కడ మనకి మీటర్లలో ఇచ్చాడు, సెంటీమీటర్లలో cm². ఓకే, ఏరియా ఆఫ్ ట్రయాంగిల్ ఏబిఈ ఈజ్ ఇది. ఓకే, అండ్ మళ్ళీ మనం ఇది కూడా ఫైండ్ అవుట్ చేయాలి కదా, అప్పుడు ఏరియా ఆఫ్ ట్రయాంగిల్ ఈడిసి ఈక్వల్స్ టు హాఫ్ ఇంటూ బేస్ వచ్చేసి బిడిసి అవుతుంది, హైట్ వచ్చేసి, హైట్ ఏమవుతుంది మనకి చూడండి, ఇక్కడ హైట్ బిసి మైనస్ ఏఈ. ఓకే, బిసి బీసీలో నుండి ఏఈని మైనస్ చేస్తే ఈడి వస్తుంది, అప్పుడు 1/2 డిసి ఇంటూ బీసీ మైనస్ ఏఈ అంటే 16 మైనస్ ఏఈ అంటే 4 సెంటీమీటర్స్, 4 = 1/2 ఇంటూ డిసి ఇంటూ దీన్ని మనం ఏమంటామంటే ఈడి, ఈడి వచ్చేసి ఈడి ఈక్వల్స్ టు 12 సెంటీమీటర్స్, హాఫ్ ఇంటూ డిసి ఎంత, డిసి ఆపోజిట్ సైడ్స్ ఆర్ ఈక్వల్ సో 8 సెంటీమీటర్స్ ఇంటూ 12 సెంటీమీటర్స్, 2 1 2 2 6 8. ఓకే, 8 6 మనకి ఎంత వస్తాయి, 8 6 48 సెంటీమీటర్స్క్వేర్. అయితే ఇప్పుడు ఏమన్నాడు, ట్రయాంగిల్ ఏరియా ఆఫ్ ట్రయాంగిల్ బిఈసి ఈక్వల్స్ టు ఏరియా ఆఫ్ ట్రయాంగిల్ బిఏఈ అండ్ అంటే ప్లస్ ట్రయాంగిల్ సిడిఈ అన్నాడు. ఓకే, సో ఏరియా ఆఫ్ ట్రయాంగిల్ బిసిఈ ఎంత, ఇక్కడ చూడండి, 64 సెంటీమీటర్స్క్వేర్ ఈక్వల్స్ టు బిఏఈ ఎంత మనకి, అంటే ఏబిఈ అన్న బిఏఈ అన్న ఒకటే కదా, 16 + 48 ఈజ్ ఈక్వల్స్ టు ఎంత, 64 సెంటీమీటర్స్క్వేర్ ఈజ్ ఈక్వల్స్ టు 48 + 16 ఎంత, 64 సెంటీమీటర్స్క్వేర్. సో ఈక్వల్ అయింది కదా, అంతే మనకు అదే చూపించమన్నాడు. ఇక్కడ చూడండి, మనకు మళ్ళీ వై అని అన్నాడు కదా, వై అనేది మనం రీజన్ కూడా చెప్పాలి ఏంటంటే, ఇక్కడ చూడండి, ట్రయాంగిల్ బిఈసి అండ్ ట్రయాంగిల్ ఏఈబి, ఇక్కడ చూడండి, ఈ ట్రయాంగిల్స్ 3 ట్రయాంగిల్స్ ఆర్ డ్రాన్ బిట్వీన్ ద 2 పారలల్ లైన్స్. ఓకే, ఆ 2 పారలల్ లైన్స్ ఏంటి, బిసి అండ్ ఏడి, ఈ 2 పారలల్ లైన్స్ మధ్యలో మనం ఈ 3 ట్రయాంగిల్స్ ని డ్రా చేసాం. సో వాటి యొక్క ఏరియా అనేది ఈక్వల్ గా ఉంటుంది, ఎందుకంటే బిసి ఈజ్ ఈక్వల్స్ టు ఏఈ ప్లస్ ఈడిఏ కదా, దీని ఈక్వల్స్ టు ఇది. సో 2 పారలల్ లైన్స్ లో గీసిన ట్రయాంగిల్స్ సేమ్ ఈక్వల్ ఏరియాని ఫైన్ కలిగి ఉన్నాయి అని చెప్పేసి ఇక్కడ మనం చెప్పాలి. ఓకే, ఇక్కడ నేను ఆల్రెడీ రాసాను, ఈజీ క్లియర్ గా రాసుకోండి సేమ్ అలాగే. ఓకే, నెక్స్ట్ క్వశ్చన్ నెంబర్ 6. రాము సేస్, ఇక్కడ చూడండి క్వశ్చన్ నెంబర్ 6 చూడండి, రాము సేస్ ద ఏరియా ఆఫ్ ట్రయాంగిల్ పిక్యూఆర్ ఈజ్ ఏ ఈక్వల్స్ టు, ఓకే, రాము సేస్ ద ఏరియా ఆఫ్ ట్రయాంగిల్ పిక్యూఆర్ ఈజ్ ఏ ఈజ్ ఈక్వల్స్ టు హాఫ్ ఇంటూ 7 × 5 cm² అన్నాడు. గోపి ఏమో, గోపి ఏమన్నాడు, ఏరియా ఈజ్ ఈక్వల్స్ టు హాఫ్ ఇంటూ 8 × 5 cm² అన్నాడు. హూ ఈజ్ కరెక్ట్ అండ్ వై అన్నాడు, ఎవరు కరెక్ట్ ఎందుకు అన్నాడు. ఇక్కడ చూడండి, మనం ఎలా తీసుకుంటామని చెప్పాను నేను మీకు ఆల్రెడీ, ప్రతి క్వశ్చన్ లో చెప్తూ వచ్చాను. ఇక్కడ ఈక్వల్ హైట్ అనేది మనం ఎలా తీసుకుంటాం, పర్పెండిక్యులర్ లెంత్ కరెక్ట్ గా ఉన్నప్పుడు మాత్రమే హైట్ తీసుకుంటాం కదా. ఓకే, పర్పెండిక్యులర్ లెంత్, పర్పెండిక్యులర్ హైట్ మనం ఇక్కడ మనకి ఇవ్వలేదు, బట్ ఇక్కడ పర్పెండిక్యులర్ హైట్ ఏమిచ్చాడు, ఎస్క్యూ ఇచ్చాడు.
ओके सो एवर करेक्ट इकड़ा मनम रादामु फर्स्ट एरिया ऑफ ट्रायंगल पीक्यूआर इक्वल्स टू मनम अयिते एला रास्तम हाफ इंटू बेस इंटू हाइट कदा बेस एंटी पीआर हाइट एंटी एसक्यू सो हाफ इंटू पीआर इज इक्वल्स टू 7 सेंटीमीटर्स एंड SQ इज इक्वल टू 5 सेंटीमीटर्स सो इक एवर करेक्ट रासारु रामु करेक्ट रासाडु ओके रामु इज करेक्ट ओके एंदुकु रामु करेक्ट अन्नाडु ओके चेप्पंडि एंदुकु रामु इज करेक्ट इक्कड ट्रायंगल PQR लो PR इज बेस ओके PR इज बेस ఎందుకంటే బికాజ్ మనం ఎందుకు రాస్తున్నాం బికాజ్ QS ఇస్ పర్పెండిక్యులర్ టు PR ఓకే QS ఇస్ పర్పెండిక్యులర్ టు PR అంతే సాల్వ్ ఈ ప్రాబ్లం నేను నెక్స్ట్ ప్రాబ్లమ్స్ నెక్స్ట్ వీడియోలో చెప్తాను చెప్పానుగా ఈ ప్రాబ్లమ్స్ మీకు అర్థమైతే కంపల్సరీ ఒక లైక్ చేయండి మీ ఫ్రెండ్స్ కి షేర్ చేయండి థ్యాంక్ యూ ఫర్ వాచింగ్